네, 여러분 안녕하세요. 라뷰입니다. 오늘은 제가 이제 제가 만들었던 그 컵케이크를 먹어볼 건데요. 아, 뜨거워. 꽤 뜨거워요. 조심하세요. 잠깐만요. 네, 여러분, 초점 위치 바꾸고요. 안 되겠어요. 초점 위치를 옮겼고. 네, 여기 촬영 위치 여기다 치우고요. 이제 여기 깨끗한 곳으로. 제가 이거 하고 씻어야 되기 때문에. 네, 여러분, 잠깐만요. 네, 여러분. 선생님, 우리 애기 엄청 많이 사랑하지만 아프다. 너희들 가르쳐야 하니까 갈 수가 없었어. 네, 여러분, 이렇게 탱글탱글하네요. 그리고 꼭 안 가라앉아요. 이제 시식만이 남아있습니다. 익었어? 안그라 선생님이 엄마 대신 한번 알아줄까? 완전 맛있어요. 오케이. 우리 생일은 아니지만 근데 약간 되게 폭신폭신해요. 폭신폭신. 그래서 이렇게 보시면 자르려면 이렇게 바로 잘라줘요. 대신 이거를 잘라야 돼요. 역시 맛있어. 꼭꼭비도 들어있어서 되게 맛있어요. 바람이 아프잖아. 이거 하루는 누가 먹었냐? 참이야. 잠깐만요. 네, 여러분. 다시 먹방 찍겠습니다. 혹시 제가 캠코드 다운로드 받았거든요. 이제부터 캠코드로 찍을 수도 있어요. 이렇게 맛있지? 맛있을 건데. 맛있다. 안 돼. 먹었다. 네. 왜 엄마 온다고 거짓말해?
여기 출근 켜라. 아 얘네들이 저기 온 거 아니야? 거기서 나오는 데서 지금 나오는 데서 아니 정비를 주려고 그 사람들이 있으면서 한 번씩 내가 했을 거 아니야. 네. 이거는 한 대에서 안 나가. 아니 그렇게 돈을 활용하면서 차라리 말이 없어지게 맛있어요. 민준아, 조만간 책 봤나? 너 안 했다고 했는데? 아이고 반납 하라 그랬더니 또 잠깐만요. 네, 말이 너무 떨려요. 죄송합니다. 제 부모님이고요. 오늘 일찍 들어와. 안 그래도 풀어줘야지. 돈 있으면 뭐해 돈 사먹는 건데 전부 그냥 밥도 안 먹고 돈이 없으니까 오늘 밥 잘라고 하면 그냥 김치볶음밥 돈 얻고 왔을 때 해주는 게 좀 기다려고 김치볶음밥 또잘 나가 잤지? 아 성형 이모. 그게 뭔데요? 요즘 엄청 뜨는 눈이 기본적으로 그래요? 잔디에 90만 원인데 나이가 있었는데 중고는 얼마인데 그래도 비싸지만 애들이 좋아한다니까 그건 사줘야 생각해볼게. 요즘에 여학생 마음이 많았네. 미안해. 엄마가 진짜 어렸을 때 엄마 오늘 진짜 기분 좋다. 우리 은솔이가 방금 생각하는 마음이 너무 엄마가 날 오늘 진짜 엄마 아, 아쉽네요. 애들이 그런 말 다 먹었어요. 다 먹었어요, 다. 너무 아까워요. 너무 먹고 싶어요. 너무 맛있어요. 방울 엄마 지금 시간 괜찮아요? 방울 아빠 오늘 나한테 얼마나 뽑았는지 알아요? 뭘 어떻게 했는데요? 우리 유라 야단쳤다길래 한 소리 했더니 있는 대로 화내면서 내 아빠 다른 집에 야단친 성격이 아닌데요. 방울 엄마 되게 뻔뻔하네. 애들 생일 파티에 빠져놓고 왜 큰 소리야? 내가 방울 엄마까지 피자를 사고 같이 근데 여러분, 하자고 한 건데 선생님이 하시랬잖아요. 엄마들 다 부른 건 편? 유라 어머니잖아요. 아니, 2편이 아니니 아까 끊겨서 3편 됐습니다. 평소 전화만 안녕. 했어요. 그건 학교 공식적인 행사 참여 못 아, 맞다. 구독, 오늘은 공식적인 행사가 꾹 눌러주시고요. 좋아요, 꾹, 사과해야 하나요? 댓글, 댓글, 좋은 댓글 달아주시길 바라겠습니다. 그럼, 안녕. 구독 눌러, 좋아요 버튼 눌러, 댓글 달아, 좋은 댓글.